퍼플베트 어덜트 남성부 엑스로트 B조 이상현 선수 6번부터 나오시기 바랍니다. 퍼플베트 어덜트 남성부 엑스로트 B조 장민혁 선수 6번부터 나오시기 바랍니다. 화이트 여성 어덜트 앱솔루트 1사팀 미드 이찬치 1사팀 미드 이찬치 2번 매트로 지금 바로 와주십시오. 1사팀 미드 이찬치 지금 바로 와주십시오. 블루벨트 어덜트 남성 앱솔루트 결승전 참가자들 지금 5번 매트와 6번 매트 사이로 와주시기 바랍니다. 임동규 선수, 윤태규 선수 지금 바로 5번 매트와 6번 매트 사이로 와주시기 바랍니다. 화이트벨트 남성부 앱솔루트 본 주짓수 아카데미 대고 박현수 선수 1번 매트로 와주세요. 지금 안 오시면 실격 처리됩니다.
화이트벨트 남성부 앱솔루트 제로 포인트 유창욱 선수 1번 매트로 와주세요. 어딜 좀 뺏기고 있어요. 또 할 수 있어요. 일어날 수 있어요. 바로 쭉쭉쭉쭉쭉쭉쭉. 퍼플 배트 어덜트 남성부 엑스로트 A조 조대현 선수 5번 매트로 와주시기 바랍니다.